অ্যাটিটিউড তুই কারে দেখাস? আমারে? একটা কথা মাথায় রাখিস, যত মানুষ ভালোবাসে আমারে তার অর্ধেক মানুষও কিন্তু চিনে না তোমারে। ये सब क्या देखना पड़ रहा है? अच्छा है मैं अंधा हूँ। गुलशन भी अब तो वीराना लगता है, हर अपना हमको बेगाना लगता है। हम तेरी यादों में खोए रहते हैं, लोग हमें पागल दीवाना कहते हैं। কাপড়ের গাল নয় ভাই দান গা, সবরের গা আমার লীলা চাল স্বভাবের গা গা আলো আমার সাতশো তিনের দা পারা পশিরা রাখি আমার নীলা